জানিয়া না জানিয়া দোষ করছি, ও মওলা, তুমারে বেজার করিলাইছি। জানিয়া না জানিয়া দোষ করছি মওলা, তুমার দরবারো আসামি বনি গেছি। আয় আল্লাহ, নিজর দোষ স্বীকার করিয়া তওবা করিয়া আমরারে মাফ করি দেও। যতদিন হায়াতে রাখবায় মনিব, সুস্থ রাখিয়া শান্তিয়ে তুমার গোলামির তৌফিক দিও। আয় আল্লাহ, তুমার হাবিবর মহব্বতে পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন উপলক্ষে এই এলাকার নবী প্রেমিক অকলে যে মহফিলর আয়োজন করছইন, আল্লাহ, আমরার আজকের এই মহফিল আউয়াল থাকি আখের পর্যন্ত কবুল ফরমাও। আল্লাহ, আমরার মহফিল খান তুমার হাবিবরে দেখাইয়া আমরার উপরে তুমার হাবিবরে খুশি আর রাজি করি দেও। আমরার এই মহফিল খান তুমার হাবিবরে দেখাইয়া আমরার উপরে খুশি আর রাজি করি দেও। আয় আল্লাহ, এই মহফিলর সওয়াবর হাদিয়া এই এলাকার তামাম মুর্দেগানর আরওয়াহে পাকো পৌঁছাই দেও। তুমার যত বন্দা বান্দি এই মহফিলর সাহায্য সহযোগিতা করছইন, আল্লাহ, তুমার যত বন্দা এই মহফিলর লাগি দৌড়াদৌড়ি করছইন, আটনি খাটনি দিছইন, আল্লাহ, তামামর খানদানর মুর্দেগানর আরওয়াহে পাকো এই সওয়াবর হাদিয়া পৌঁছাই দেও। আয় আল্লাহ, তুমার দরবারো ওসিলা হিসাবে যদি আমরা পেশ করতাম চাই, তুমার হাবিবর চাইতে বাড়িয়া কুনু ওসিলা আমরার নাই রে বাবা। তুমার হাবিবরে ওসিলা লইয়া ভিক্ষা চাইয়ার, আমরারে মাফ করি দেও। জানিয়া না জানিয়া দোষ করছি, ও মওলা, তুমারে বেজার করিলাইছি। জানিয়া না জানিয়া দোষ করছি মওলা, তুমার দরবারো আসামি বনি গেছি। আয় আল্লাহ, নিজর দোষ স্বীকার করিয়া তওবা করিয়া আমরারে মাফ করি দেও। যতদিন হায়াতে রাখবায় মনিব, সুস্থ রাখিয়া শান্তিয়ে তুমার গোলামির তৌফিক দিও। আমরার জিন্দা মুর্দা মাই বাবারে মাফ করি দেও। মা বাবায় আমরারে যেলা মায়া করিয়া, দয়া করিয়া, লালন পালন করিয়া বড় করছইন, আমরার মায়ার মাই বাবারে তুমি আল্লায় মায়া করিয়া রাখিও। দাদা দাদি, নানা নানি, খেশ আকারিব, যত মুর্দার হক আমরার উপরে আছে, তামামরে মাফ করি দেও। তুমার হাবিবর জিন্দা মুর্দা তামাম উম্মতরে মাফ করি দেও। আয় আল্লাহ, এই এলাকার তামাম মুর্দেগানরে গরিকে রহমত ফরমাও। তামাম কবরস্থানর উপরে রহমতর ঝড়ি জারি করি দেও। আল্লাহ, আমরার বেকস বেমারি অকলরে তুমার কুদরতি দাওয়াখানার হাওয়ালা করলাম, শিফায়ে কামিল আজিল এনায়েত ফরমাও। বিদেশর জমিনো আমরার ভাই বিরাদর আওলাদ আত্মীয় স্বজন যারা আছইন সহি সালামতে রাখো। তুমার রহমতর ছায়ার নিচে রাখিয়া হালাল রুজির তৌফিক দেও, রুজির মাঝে খয়র আর বরকত এনায়েত ফরমাও। ইয়া আল্লাহ, বিদেশ বউত মানুষ বউত জাতর সমস্যার মাঝে আছইন। ও মওলা, প্রত্যেকর সমস্যারে দূর করি দেও, তামাম মুশকিলাতরে আসান করি দেও। বিদেশ যাইবার লাগি যারা চেষ্টা কররা, কামিয়াবি এনায়েত ফরমাও। আয় আল্লাহ, দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো, দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো। জালিম কাফির অকলরে মকহুর আর মগলুব করি দেও। আয় আল্লাহ, বাংলাদেশর উপরে রহমতর নজর ফরমাও। ও মওলা, আমরার গুনার কারণে আমরার দেশখান কুনু জালিমর হাওলা করিয়া দিও না। ইয়া আল্লাহ, তামাম অশান্তি আর ফিতনা থাকি আমরার দেশখানরে তুমি হেফাজতে রাখিও, ইয়া আল্লাহ। আমরার পীর, মুর্শিদ, উস্তাদ যারা হায়াতে আছইন, হায়াতর মাঝে আরো বরকত দেও। আল্লাহ, এই এলাকাত শায়িত আছইন তুমার মকবুল ওলি অকল, আল্লাহ, তামামর দরজাত বুলন্দ ফরমাও। আল্লাহ, মুর্শিদুল মুর্শিদিন সৈয়দুনা সনদুনা আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির দরজাত বুলন্দ ফরমাও। আল্লাহ, তুমার ওলি আমরার লাগি যত দোয়া করিয়া গেছইন, আমরার হকো তামাম দোয়ারে তুমি কবুল ফরমাও। صلى الله على سيدنا محمد وآله وأصحابه أجمعين، والحمد لله رب العالمين. آمين.